এই কালুর বাচ্চা, এই কালুর বাচ্চা, তুই কিতা মনে করছস? সাক্ষী দিয়া আমারে জেল খাটাইলিবে, ফাঁসি দেওয়াইলিবে? তোরে নু অখন গুলি করিয়া মাথার খুলি উড়াইলিমু। ভাই রে বা, আমি আর জীবনে সাক্ষী দিতাম নায়। আমারে মাফ করি দিলাও রে বা ভাই, আমারে মাফ করি দিলাও রে বা ভাই, আর জীবনে আমি সাক্ষী দিতাম নায়। এই, গুলি করিয়া নানি মাথার খুলি উড়াইলিমু। সাক্ষী দিতে নায়, নায় নি? সাক্ষী দিবার আর চান্স পাইবে নি? অখনো তো তোরে গুলি করিয়া মাথার খুলি উড়াইলিমু। ভাই, আমার এটা না রে বা ভাই, আমার দুগু বউ রে বা ভাই, মারলেও আমারে এতিম অই যাইবো রে বা ভাই, আমার বউ। দুগু বউ? জি। আমি ভাই না, একটা বউ, তোরে, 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 ভাই, ভাই, তোর হবে না। আমি একটা জিনিস বুঝি না। বিয়ার পর থাকি তোমারে দেখরাম সব সময় মন মরা, মন মরা। বুঝলাম না, নয়া বিয়া অইছে, অন্তত পক্ষে ই টাইমে তো খুশি থাকার কথা। কিতা বিষয়? মাতবা কিলাখান তে, মন যদি অন্যখানো থাকে, তাইলে মাতবা কিলাখান? আরো জনের গেছে মন আমার আব্বার। বুঝলাম না, তোমার বইন ইটা কিতা? মন বুলে আরো জনের গেছে দিয়া বই থাকছো? কেনে লাগে তুমি জানো না? আমার বিয়ার আগে যে একটা সম্পর্ক আছিল। আরে বাবা, ইটা তো বিয়ার আগে আছিল। বিয়ার আগে কম বেশ সবর টুকটাক থাকে ইটা। কেউর সংসার অয়, কেউর অয় না। এর লাগি কিতা অইছে? অখন সবসময় কিতা তোমার মন হনো থাকবো নি? তাই কিতা মাতের না মাতের, ওটা মাত কানো দেও কিতার লাগি? দুই কথা কইবা না, এক কথা কও। তাই যেটা মাতে কি হাছা মাতে নি? দুলাভাই, তুমি কিতা সিধা নি? তুমি কিতা কিচ্ছু বুঝো না? ওই, বেশি ফাঁকনামি মাত শিখিলাইছস নায়? তোরে নু বারবার আমি কইছি ইতা মাত মাততি না, তে কেনে মাতস? না, না, মাততো তো, 100 বার মাতবো। হাছা মাত মাতিয়া 2 দিন আগে মরুক, সমস্যা কিতা? হ্যাঁ? তারে নিষেধ দিরায়? কিতা? কিতা লাগাইছো তুমি? কিতা ঘর থাকি বাইর করছো নি আমারে? বাইরে লইয়া আইছো নি তুমি আমার লগে দরবার করতায়? আরে বাবা, বাইরে লইয়া আইছি, তোমার মুখ সবসময় বুতা মুখ দেখরাম। ওই বাইরে লইয়া আইলে মনে হয় একটু হাসি খুশি করলে, একটু বাতাস খাইলে, পরিবেশর বাতাস খাইলে একটু খুশি অইবায়, এর লাগি লইয়া আইছি। কিন্তু ইখান নাই, এইখান যে হুনবো আমি জানি নি। হ্যাঁ? খবরদার, চুপ থাকো, শাশির রোগ টান মারি ধরি না নিছি। আফা, দুলাভাই, দুলাভাই, চুপ। কিলা মাতো কিতা? চুপ, তুই কম মাত। তোমারে আমি বারবার কইতাম চাইছি না, হ্যাঁ? যে আমার একটা কথা হুনো, আমার একটা কথা হুনো। তুমি কিতা কইছো? ইটা টুকটাক সবার থাকে, ইটা টুকটাক সবার থাকে। অইছে, অইছে, বাদ দেও, বাদ দেও। আমি তো ইখান ঠিক কথা কইছি তে। কিন্তু ওলা যে কাটলোর লাঠা যে আছে, ইখান তো আমি জানতাম না। কেনে জানলায় না? ও জানলায়, তাই না? তুমি কেনে আমারে বুঝাইয়া কইলায় না, ভাই ভাই কেনে করি? আমারে বুঝাইবার দিছো? ও তুমি আমার লগে সংসার করবায়। আমারে বুঝাইবার দিছো নি? তুমি আমার লগে সংসার করবায়, আর হগুর চিন্তা করবায়। আমার খাইবায়, আমার চিন্তা হগুর সংসার করবায়। ঘুমানো না, আমি তোমার সংসার করলাম না নি, হোসাইন। হগুর সংসার করো। তুমি বুতা বুক পারে, হগুর সংসার করো। এই, যেগুর লগে সম্পর্ক করছে, এগুর বাড়ি ঘর কেনে? কিতা করে? দুলাভাই। এই, ইগু কি করেটা কিতা? ইগু কিগুর ফুয়া? কুন বাড়ি? কুন মলাত? হুনো তে, ইগুর মাত মুখো লইও না। তাবড়া মারি তার দাঁত ফালাই দিমু, তার মাত মুখো লইতাম না। তুমি জানো না নি ইগু কে? ইগু গুন্ডা, ইগু সন্ত্রাস, ইগুর ইয়র মাঝে, পকেটর মাঝে বন্দুক থাকে সবসময়। মানুষ মারছে নি? মাইরা জেলো গেছে এগুরে, জানে মাইর দিছে। ইন্না লিল্লাহ। কুন না দিছে রে? আচ্ছা, হুন, যেগুর লগে তোর সম্পর্ক আছিল, যাক, ই মাত আমি আর মাততাম নায়। আচ্ছা, হে জেল থাকি বার অইলে কুনু সময় সমস্যা করবো নি গো? হে তো আমার এক কইলজাটা, কিন্তু তার কইলজাত যদি কেউ আত দেয়, তে তুমি নিজে নিজে চিন্তা করো যে তোমার কিতা করতে পারে। কিতা কইলো তোর বইনে? হুনছো না কিতা কইছে? কইছে তার কইলজাত আত দিলে তোমার কইলজা নিবোগি। তুমি কিতা করছো? না, তুমি কিতা করতা, আমি কিতা কইতাম? ও, না, ইটা টুকটাক তো সবরও থাকে, ইটা সমস্যা কিতা? কুনু সমস্যা না। আর অখন থাকি এক কাজ করিও, বেশি বারইবারও তো দরকার নাই, কুনু কুটুম অইলে তো তুমি আমারেও কইবায়, আর বারে বারইলে বুরকা লাগাই বারইবায়। আও, দুলাভাই, আও। অতটা ডরাও কিতা লাগি? হে তো জেলো। ওই না, কেন আমি বুঝি না, কেন ডরাইবা কিতা? আমি ডরাইতাম কেনে? আমার লগে তো তার সম্পর্ক আছিল না। না। কিতা কও? বুঝছো? আও। কিতা বেটা ফুত? খালি আমার লগে রাগ করছ কেনে? কার লগে রাগ করতাম? রাগটা করতাম না। অত নগরিলা গো মাই তুমি। অত রঙ্গর বেরঙ্গর কান্দা ছিল গো মাই। তোমার গেছে নি, তোমার গেছে ববিতা, আনোয়ারা এরা কেউ। বুঝছো? বাংলা সিনেমা তোমার গেছে হার মানে, হার। ওই বেটা, আমি তোর মা, তুই কিতা মাতরে? কইছিলাম। আগে কইছিলাম, অশৃঙ্খল ব্যক্তি, তারে বার করার দরকার নাই। থাকউক। জেলো থাকউক। ও কিতা কস? তোর আপন বড় ভাই জেলো ফসতো নি কছাইন? না, জেলো ফসতো না। অখন আমরারে ফসাইবো। মান ইজ্জত তো এমনেও নাই, যা আস্তো সব খুয়াই দিছে। সান্ডামি গুন্ডামি করিয়া, কেটারি লিটারি করিয়া, বুঝছো? পিস্তল ধরিয়া মানিজ্যর জাত লুকাই দিছইন তাইন। ও বেটা, হে তো ছোটবেলা থাকি একটু অশৃঙ্খল। অখন আবার কিতা করছে? অখন আবার কিতা করছে? অখন জেল তনে আইয়া, জেল তনে আইয়া তাইন হলিউড বলিউডর নায়ক, সিনেমার নায়ক অই গেছইন তো। হলিউড বলিউড কিতা রে? ইতা তো বুঝতায় নায়। তাইন কিতা করা জানইন? তাইন ভিলেন অকলরে দৌড়াইয়া, পিস্তল দি দৌড়াইয়া ধররা। তাইন যে মামলার আসামি আছলা, যে মার্ডারর আসামি, তাইন যে গুল্লি করিয়া মারছিলা, সবর বেটার ফুয়া আছে কালু, কালুয়ে দেখছিল। ওই, ও। ও কালুয়ে দেখিয়া কেনে সাক্ষী দিল। অউ কালুরে তাইন দৌড়াইয়া ধরছে। দৌড়াইয়া বুলে কই লইয়া গেছে। ওয়াল্লা। আমারে রাস্তাত পাইছে রজব আলী। পাইয়া কয় বেটা, ওলা ওলা তোর ভাইয়ে দৌড়াইয়া লইয়া গেছে। এখন দৌড়াইয়া করে লইয়া গেছে, মারছে না জিতা রাখছে, না কুনুবায় ভাসাইয়া দিলাইছে, না গুম করছে গো মাই। আল্লাহ মাবুদে জানে। ওহো। বুঝছো? তোমার ফুয়ারে আবার সদ্য শিখে টানে, আবার তাইন যাইবা। ইবার যদি তাইন যায়, তে বাক্সত করিয়া তানরে আনবো। বাক্সত করিয়া? ফুত, ইতা কিতা কস তুই? আর জিতা তুমি আনতাম নায় তো, আর জিতা তুমি আনা দরকার কিতা? জিতা তুমি আইনা তোমার ফ্যামিলির মান সম্মান আর অনি। ইয়া আল্লাহ রে বা ফুত, এ কিতা কস? ও ফুত, তোর মার পেটর ভাই রে বা, একটু বুঝা। এর তো ছোটবেলা থাকি বুঝ কম, তোর লাখান যদি বুদ্ধিমান অইতো, তে তো আমার কুনু চিন্তা আছিল না রে ফুত। কে বুঝাইতো তোমার ফুয়ারে? তোমার ফুয়ারে যে বুঝানিত যায়, তার মাথাত ধরিলায় পিস্তলে। দুইটা কিতা কয় জানতায়? কয় গুল্লি করিয়া বুলে মাথার খুলি উড়াইলি। তারে কে বুঝাইতো ঠেকছে? অত বড় কেটা তাই, ভাই, ভাই। আচ্ছা রে বাবু, যত তারপরে তো তোর ভাই, ফালাইবার মতো নায়। একটু খোঁজ খবর ল। আর আমি ওই যে জেল থাকি আওয়ার পরে এখনকার বাচ্চা হয়ে দিছিলাম। এরপরে তার দুই নয়ন আমি চোখে দেখছি না। আমি খোঁজ খবর লই না। আমি খোঁজ খবর লইতাম। আমি যদি অখন যদি তার খোঁজ খবর লই না, তে থানাত ফোন দিব। থানা? আমি চিন্তাধারা করছি, তখন তানরে থানাত ফোন দিব, থানাত ফোন দিয়া তানরে আবার ধরানির একটা ব্যবস্থা। তাইন যতদিন জেলো থাকবা, অতদিন আমরা শান্তি, অতদিন মান ইজ্জতে চাইরটা ভাত খাইতে পারবা। বুঝছো? আর তাইন যদি জেল তনে বারই আইতো, তে আমরা অশান্তি। আমারে কমাই কুনু ধরনের সুপারিশ করবি না। ও বুঝ আবার খুঁজিয়া খোঁজ খবর লরে বাবা, আমি বুঝ, ইতা করিস না। ইয়া আল্লাহ, আমি দুই ফুয়ারে লইয়া বড় জ্বালার মাঝে পড়লাম, করতামটা কিতা এখন? আমি বুঝলাম না, তাই দৌড় দিল কেন? এই, বুঝলাম না। তুই কিগু? তুই কিগু? আবার দেক্কা মারে রে, দুইটা দেক্কা মারি দিছত। ওই, তুই কিগু? তুই কুনানোর কিগু? তুই আমার বউর কান্দাত আমারে দেক্কা মারিয়া, আমার বউর কান্দাত আইছস। তোর সাহস কিগে দিছে? এই, আত ভাঙ্গা। টেক্কা খান নাম হুনছত নি? টেক্কা খান কিগু? টেক্কা খান নাম হুনছত নি? টেক্কা খান কে? ও তো, হগু। আমি আসলে বুঝলাম না, ইগু কিগু বে? ও তো সাবেক। সাবেক? এই হারামজাদা তো জেলো। মানুষ মারিয়া গেছে কিতা, নানা বাড়ি গেছে নি? লগালগ বাড়ি আইবো। ভাই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম। অখন লাইনো আইছো তুই? জি। অত সময় লাইনো আইছো? জি, লাইনো। আপনে যে আইছইন নানি, আমরা আরো গবেষণা করছি নানি, আপনারে ও জেলো দেখা যাইবো, বুঝছইন নি ভাইসাব? সব তারপরে বুঝছইন আপনে সাবেক। আমারে দেখা যাইবো না। কইছি নানি গো, তারে দেখা যাইবো। ইয়াল্লা, তোমার চোখ দেখি টেরা অই গেছে। এই, এই বিশ্বাস, এই বল, তুই বল। এই, না, দেখো না, মাথা এই বিশ্বাসঘাতক। আমার লগে প্রেম করিয়া বিয়া করছো তার উপরে। গুলি করিয়া নু মাথার খুলি উড়াইলিমু। ভাইসাব, নারী, চলো না মনে। এই, তুই তাইরে বিয়া করলি কেনে? তুই জানোস না তাইর লগে আমার সম্পর্ক আছিল? বিশ্বাস করউক্কা ভাইসাব, সরি। ভাইসাব, ভাইসাব, বিশ্বাস করউক্কা, আল্লার কসম ভাইসাব, আমার কুনু দোষ নাই ভাইসাব। আর আমি জানি তো আপনার সাবেক, বুঝছইন নি ভাইসাব। আর আপনে যে কলিজা কইয়া ডাকইন নানি, ইখান আমি মইছি ভাইসাব, বুঝছইন নি? এর লাগি আমি কলিজা কইয়া ডাকি না ভাইসাব। আমার কলিজাত তুই আত দিলাইছস? আত দিছি না ভাইসাব, আমার চাচায় বিয়া অগু করাইয়া দিছে, বুঝছইন নি? তাইন তো কবরো। যদি আপনার কিছু কওয়ার থাকে নানি, তাইলে কবরো গিয়া আপনে কইতা পারবেন ভাইসাব। কবরো গিয়া আমি কইতাম? জি। কবরো আমি তোরে পাঠাইমু। তোর চাচার গেছে গিয়া কইবে তুই। তোর চাচার গেছে গিয়া তুই কইবে, তুই কেনে আমার প্রেমিকা। এই তো মারা গেছইন, কবরো নু। ভাইসাব, ভাইসাব! এরে হুনো, এখন কিন্তু বেশি অই যার। সবতার পরে তাইন আমার জামাই। পিস্তল নামাও কইলাম। এই, কিতা কইলি? তোর জামাই? তোর জামাইরে নানি অখন আমি গুলি করিয়া নানি মাথার খুলি উড়াই। তার বাদে আমি তোরে বিয়া করমু। ভাইসাব, আপনার আল্লাহর দোহাই, ই রিস্কো আপনে যাইন না ভাইসাব। অলরেডি বিয়ার তো কত মাস অই গেছে নানি ভাইসাব। অলরেডি আপনার বাগনা বাগনি দুনিয়াত আইরা, কেউ না কেউ তো আইরা ভাইসাব, বুঝছইন না নি? তুই অত বড় সর্বনাশ করছস, হাছা নি? ইখান সর্বনাশের কিতা? তাইন আমার জামাই। এই চুপ, কুনু মাত মাত। ভাইসাব, ভাইসাব, ওকে লামাইয়া, ভাইসাব, ওকে। আচ্ছা, তাইলে ই সাবজেক্ট বাদ। আচ্ছা। অখন অইলো গিয়া আমার কথা। কউক্কা। আমি অউ ফ্যামিলিত বিয়া করতে পারি। তোর বইন ফুরু আরোগু আছে না সুন্দর লইয়া? সুমি? আছে ভাইসাব। ভাইসাব। অগুরে আমি বিয়া করমু। কুনু সমস্যা না ভাইসাব। কুনু সমস্যা ভাইসাব, কুনু, না, আপনে অনো যাউক্কা, ভাইসাব, অনো যাউক্কা। ভাইসাব, কুনু সমস্যা না। আপনে যদি আমার ভাইর অইন না নি, বুক উচা করিয়া ভাইসাব, যেছাখান মস্তানি করতা পারমু, আটতা মারমু, উচা করতা পারমু। খালি আমার নাম কইবে টেক্কা খান। জি ভাইসাব, ও তো অখানো, কুনু সমস্যা না ভাইসাব। এই হুন। কিতা কুনু সমস্যা? মনে করউক্কা আমার, ভাইসাব। গুলি করিয়া মাথার খুলি উড়াইলিমু। ভাইসাব, মনে করউক্কা আমার বইন আপনার, আপনে বিয়া করলে মনে করউক্কা বিয়া অই গেছে। তোর বইন না। কে? তাইর বইন, তোর হালি। ও, সমস্যা নাই। অখন স্কুল ভাইসাব। এরে হুন, ই ব্যাপারে তুই সহযোগিতা করবি। সহযোগিতা কিতা জানোস নি? তোর বইনর ঘট খালি তুই নিজে কর। করিয়া আমার গেছে বিয়া দিয়া। আর যদি বিয়া না দেই? তাইলে গুলি করিয়া মাথার খুলি উড়াই দিমু তোর জামাইর। জি না ভাইসাব, জি না ভাইসাব, ভাইসাব, আমার খুলি উড়ানি লাগতো না ভাইসাব। তাইন যদি রাজি অইন না ভাইসাব, আমি নিজে রাজি অইমু। আপনার বিয়ার ঘট খালি ভাইসাব আমি করমু। জানে প্রাণে টেকায় ডেকায় যা লাগবো ভাইসাব, আমি এফআইআর খাড়া আছি ভাইসাব। কিতা ঘট খালি করতায়, হে? আর হুনো, তুমি প্রেম করলায় আমার লগে, কইলজা কইয়া ডাকলায় আমারে, এখন তুমি আমার বইনরে কিলা বিয়া করবায়? কিতা কইলে? আমি তোরে কইলজা কইয়া তোর বইনরে কিলা বিয়া করতাম? এই তোর লগে আমি প্রেম করছি, তুই আমার লগে প্রেম করিয়া যেলা হগুরে বিয়া করছত, আমিও অখন তোর লগে প্রেম করিয়া তোর বইনরে বিয়া করমু, বুঝছত নি? আর তুমরা ফ্যামিলি আমার বিয়া করার একটা উদ্দেশ্য কিতা জানোস নি? তোরে আর ও মাকালো গুনরে অল টাইম প্যারা দিতাম, বুঝছত? ভাইসাব, ই সময় তো আমি আপনার ভাইরা, আপনার ভাইরা আমি, আমার ভাইরা আপনে অই যাইবা, বুঝছইন? ই সময় প্যারা দিবা না ভালোবাসা দিবা, ইখান আল্লায় জানে, বুঝছইন না ভাইসাব? ভাইসাব, বলো। হ্যাঁ? এখনো ভাইরা অইছে না। আগে ভাইরা অইছে। এই, তোর বইনরে গিয়া আগে তুমরা দুইজনে মিলে রাজি করা। আর যদি রাজি না করাস, বুঝছত নি? তাইর মা, তাইর বাপ, তাইর হাবি, গুলি করিয়া তোর মাথা তুলি। ভাইসাব, আর বাদে তোরে আমি বিয়া। ঠিক আছে, কথা মনো থাকবো? মনো থাকবো, ভাইসাব, মনো থাকবো। গিয়া, অখন গিয়াউ রাজি করাই দে, ওকে? ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাইসাব, আপনে যাউক্কা, আপনে যাউক্কা ভাইসাব। ও, তানরে রাখি দাও। গিয়া কিতা করবে? রাজি করাইমু। ওকে। এই, মনো রাখা দেন। ঘুমাই যাও। ইগু মস্তান অইতো পারে, কিন্তু বিবেক বুদ্ধি তো আছে। হে তো তোরে চাইছে না, হে তো একটা অপশন দিছে, যদি তোর বইনরে বিয়া করে তো না পারে, তো তোরে বিয়া করে দিব। ছোট বাচ্চা, আমার বাচ্চা, ইখান চিন্তা করস নি? রাজি অইতো ভাই। তাই রাজি অইতো না। দূর মাইল, তাই রাবি খুশি রাজি অইবো, আয়। আসসালামু আলাইকুম আম্মা, ভালা আছইন নি? ওয়ালাইকুম সালাম। আম্মা? জি, চাচি আম্মা, চাচি আম্মা। কিতা কথা চাচি আম্মা, শরীর ভালা আছে? আলহামদুলিল্লাহ রে বাবা, ভালা আছি। কই গেছলা, ইটা কই যায়? আমি গেছলাম ও আমার বইনর বাড়ি, ওন থাকি আইরাম। ও আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। আপনার বইনর বাড়িত গেছলা না নি? জি। ও এটা, ইয়া, ও দেখো কাছে না আম্মা, একটা রিস্কা নাই, এখান সিএনজিও নাই, কত কষ্ট করি আইরা। আগে জানলে তো আমি রিস্কা এখন লইয়া আগুয়া আইলাম নে, আপনার বইনর বাড়ি তো আমি চিনি। ও তো পূর্ব পাড়া না নি, পূর্ব পাড়া? ওই, ওই। বুঝলাম না বেটা, ইদানিং তুমি রাস্তাত পাইলে আমার যে বাটে সম্মান করো, বুঝা যায় যেমন তুমি আমার ফুরির দামান্দ। ইতা আর কইয়া শরম দিয়া কিতা নাই, কউক্কা। আমরার দায়িত্ব কর্তব্য অইতে আপনারারে যদি রাস্তায় ঘাটে পাইলে আমরা যদি কেয়ার করি, আপনারা টেক কেয়ার আমরা না করলে কতটা কউক্কা চাইন আম্মা? আর কেউ আছে এলাকাত? আমরা দায়িত্ব কর্তব্যর মাঝে। বাবারে পুতরে, তুমার মাত হুনিয়া এত সন্তুষ্ট অইছি, কিতা কইতাম রে বা তুমার তানোর কথা। এক মার পেট থাকি দুনু ভাই বার অইছো। দেখো চাইন, তুমার ব্যবহার আচার অত বালা, আর তুমার ভাই এত খারাপ। আম্মা, আর কইন না যে, আমরার ভাই এইনর কথা আর কইন না যে। তাইনর কারণে আমরার বংশর মান সম্মান একটু একটু এদিক সেদিক অইছে আর কি। যেমন অউ যে ধানর মাঝে কিছু চুচা থাকে না নি, অউ মনে অইলে কয় তাইনর লাখান ধানর মাঝে কিছু চুচা। বুঝলাম রে বাবা, ধানর লগর চুচা বাদ অই গেলে আর কিতা করবায়? জি অয়, জি অয়, জি অয়। ফালাইতাম তো আর না। ওই, ওই। আচ্ছা, তে আমি যাইগি। আম্মা, ইয়ো কিতা, বড় আফায় কিতা কইন, তান শরীরখান বালা আছে? বড় আফা? শায়লা আফার কথা কইরাম। ওরে বাবা, শায়লা তুমার বড় অইলো কুন দিন থাকি? শায়লা তো বা তুমার বয়সে ছোট। না, বয়সে যদিও ছোট অইন, লয়ে তো আর ফালাইতাম না, লয়ে তো বড় অইবা। আর ইও কিতা, নাসিমায় কিতা করে? বুঝলাম না বেটা, বড় ফুড়ির কথা জিকাইলায়, এখন একবারে টান মারি গেলায়গি হুরুগুর গেছে। মাঝে যে আমার এক ফুড়ি আছে, ইগুর কথা তো জিকাইলায় না। ও, আচ্ছা, আচ্ছা। মাইজম জনর কথা জানবা নে আম্মা, সময় আইলে জানবা নে। এখন আমি যাইরাম। সময় আইলে জানবা। আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। খেয়াল করি যাইন যে আম্মা। আচ্ছা। রিক্সা পাইলে উঠি যাইন যে। আচ্ছা, যাইমুনে রে বাবা। আচ্ছা, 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 আপনার লগে তো ব্যাগ আছে। ব্যাগ। ইয়া মাবুদ, ই আমি কারে দেখরাম? টেক্কা খান ভাই, তুমি জেল থাকি আইলায় কুনদিন? 2 দিন অয় ছাড়া পাইছি। কুন পাগলে তুমারে ছাড়িয়া দিল? কুন পাগলে ছাড়িয়া দিল মানে? আমি জামিন লইয়া বারই আইছি। এরে গুলি করিয়া মাথার খুলি উড়াই দিলু। টেক্কা খান ভাই, তুমি হয়তো ভুলি গেছো, এক গুল্লি করিয়া তুমি কত বছর জেল খাটিয়া ছাড়া পাইয়া আইলা। এখন যদি আমারে গুল্লি করো, মনো করো নি তুমি আবার ইনো থাকবায়? হউ তো আবার তুমার জেলো যাওয়া লাগবো। তুমারে মাথাত গুলি করতাম, তুমারে গুল্লি করমু, গুল্লি করিয়া ভাঙ্গিয়া দিমু। কিতা মাতরায়, পাগল উগল অই গেছো নি জেলো থাকতে থাকতে? ওই পাগল অইছি। আগে পাগল আছলাম তোর বইনর লাগি, আর অখন পাগল অইছি তোর লাগি। মানে কিতা? তুমি আছলায় আমার বড় বইনর এক্স বয়ফ্রেন্ড, এখন তুমি আমার লাগি পাগল কেনে অইতায়? হি? তোর বড় বইনে আমার লগে ছেঁকা দিয়া, মানে আমারে ছেঁকা দিয়া বেকা বানাইয়া বিয়া করছে। আর আমার নানি জিদর আগুন দাউ দাউ করছে, এর লাগি আমার তোরে বিয়া করতে। তোরে বিয়া করি আমার আগুন নিবাই। তুমরা ফ্যামিলিত আমার বিয়া। আর তুমরা ফ্যামিলির একমাত্র যোগ্য অইলে তুই। অসম্ভব, ইটা কুনু লাখানো সম্ভব না। আমি তুমার গেছে কিলা বিয়া বই যাইমু? এই, বেশি মাতিস না, গুলি করি মাথার খুলি উড়াই। এ রে, খবরদার কইলাম, গুন্ডামি করি বিয়া করার চেষ্টা করিও না, না করলাম। তুমি কিতা আমারে কিতা মনো করছো? আমি কিতা তুমারে ডরাইমু নি না তুমার বন্দুক ডরাইমু? হি? গুন্ডামি করি বিয়া। তোর বইনে নিজে ঘট খালি করিয়া তোরে আমার গেছে বিয়া। আমার বইনর তো আর খাইয়া দাইয়া কুনু কাম নাই যে তাইন ঘট খালি করিয়া তুমার গেছে আমারে বিয়া দিতা। তোর বইনে যদি নানি ঘট খালি করিয়া বিয়া আমার গেছে না দেয় তোরে, তাইলে তোর দুলাভাইর মাথাত গুলি করিয়া, খুলি উড়াইয়া, তার বাদে বিয়া করমু। এরে, টেক্কা খান ভাই, ইতা কিতা মাতরায় তুমি? কথায় কথায় খালি গুল্লি মারি দিমু, গুল্লি মারি দিমু। গুল্লি মারা ছাড়া তুমার মুখো কিতা বালা কুনু বুলি নাই নি? হি? বালা বুলি পাইতে কিলা? আমি কিতা টিচার? আমি গুন্ডা। আমার গেছে বালা বুলি আশা করছ কিলা? ইখান অবশ্য ঠিক আছে, তবে টেক্কা খান ভাই, তুমি তো অইতায় আছলায় আমার দুলাভাই, এখন আমারে বিয়া করতায় বিষয়টা কিলা লাগে না নি? সমস্যা নাই, অইতাম আছলাম তোর দুলাভাই, অই যিমু অখন তোর হাই। বুঝছো কেনে? তে কিতা মাতরায় টেক্কা খান ভাই? কিতা মাতরাম? তোর বইনে আমারে ছেঁকা দিয়া আরক বেটার গেছে বিয়া করছে। তে ইখান তো আমার দোষ না, তানর দোষ, তান লগে তুমি বুঝাপড়া করো না। শুনো, তুমার আমার কথা হুনো, আমি কিচ্ছু করতাম না, কুনু বাদ বিয়া করতাম না, এমন তো বাদ না, আমি তুমারে বিয়া করমু। আমার কথা বুঝো, বিয়া করিয়া তার বাদে আমি তুমারে আমার সম্ভব না, আমি আপনারে বিয়া করতাম না টেক্কা খান ভাই। গুলি মারিয়া কইছি, গুলি মারিয়া মাথার খুলি উড়াই দিমু, বুঝছত নি? তোর বইনরে কইছি সুন্দরভাবে গিয়া তোর বিয়ার প্রস্তাবটা তোর বাড়িত দিতো। তার বাদে আমি বিয়া করিয়া সুন্দর করি তোর বউর সাথে গেলাম, ঠিক আছে? আচ্ছা টেক্কা খান ভাই, তুমি তুমার এক্স গার্লফ্রেন্ডর ছোট বইনরে বিয়া করতায়, ইনো তুমার লাভটা কিতা, হি? লাভ বুঝছ না? তাই যে আমারে ছেঁকা দিয়া তাই আরো, অখন আমি তোরে বিয়া করিয়া তাইরে অল টাইম পেলাম, তাইর জামাইরে অল টাইম পেলাম, বুঝছ? টেক্কা খান ভাই, আমি বারবার কইরাম, ইটা কিন্তু সম্ভব না। এই, গুলিও করিয়া কিন্তু মাথার খুলি উড়াই, বুঝছ? কথাখান মনো রাখিস, আমারে যদি বিয়া না করে, তাইলে সত্যি সত্যি গুলি করিয়া মাথার খুলি উড়াই। কথা বলতে কথা। এই, বাড়িত গিয়া তুই কবি আমারে বিয়া করবি, ঠিক আছে? তোর বইন সুন্দর করে করবে। ইয়া মাবুদ, ইয়া আল্লাহ, কার ডাকাতি করলাম, আল্লাহ মাবুদে জানে। ইটাইয়া তো ইগুর হকল কংক্রিট আমি ফালাই দিলাম আরাবায়। একলা আছলাম নি বালা আছলাম। কিতার লাগি যে খাতি মাইয়া কুত্তায় কামড়াইয়া আমারে প্রেম করাইছে। আর প্রেম করাইয়া তো মাথা উঠা নষ্ট। ফায়সারি করো, অপেক্ষা, বস না। একদিন যদি আইলায় রে লেইটে, তে দেখো কত জাতর কৈফত দেওয়া লাগে। কিতা খবর ছোট ভাই? ভালা আছো নি? কিজাত ভাই? ছোট ভাই? ফাইজলামি মারো নি? লেট করি আইছো, শাক দি মাছ ঢাকার চেষ্টা কররায় না? আমারে ধামাচাপা দিরায়। কিতা মাতরায় দেবরজি? কিতা জি? দেবরজি, মানে তুমি আমার দেবর, অখন থাকি তুমি আমারে ভাবি ডাকো, ভাবি ডাকতে অইবো অখন। নি, শ্বাস ফালাও, তুমি শ্বাস ফালাও। নি, তোমার বিড়ির গন্ধ বার অয় নি, বিড়ির গন্ধ বার অয় নি, তুমি বিড়ি কুনতা খাইছো নি, বিড়ি গাঞ্জা কুনতা খাইছো নি? আমি বিড়ি খাইতাম কেনে? তে তো আমি কইছি তুমি অখন থাকি আমারে ভাবি ডাকবায়, ওটা বেস্ট অইবো। হায় রে বাবা, তুমি অইলে আমার গার্লফ্রেন্ড। ডাকলে বড় জোর তোমারে আমি বউ ডাকতাম পারি, ভাবি কুন লয়ে ডাকতাম? কিতা? তুমি লয় তুকাইয়া পাইরায় না, নায় নি? আচ্ছা, তোমার বড় ভাইয়ে যদি আমারে বিয়া করইন, তে আমি তোমার সম্পর্কে কিতা অইমু? আমার বড় ভাইয়ে তোমারে বিয়া করলে তো তুমি আমার ভাবি অইবায়, ঠিক আছে। তে আর? কিন্তু আমার বড় ভাইয়ে তোমারে বিয়া করতা কেনে? তানরে কিতা পাগলা কুত্তায় কামড়াইছে? তান জেলো, থানাত, কোর্টো দৌড়াদৌড়ি করতে করতে, ফেরেট মারতে মারতে বেটার দিন শেষ। এবারে তোমার লগে প্রেম করার আর বিয়া করার বেটার টাইম আছে? এখন তানর সব দৌড় বন্ধ করি এখন আমার পিছে তাইন লাগছইন। তোমার লগে দেখা করাত আওয়ার সময় তান লগে আমার একটু আগে দেখা অইছে। তাইন আমারে থ্রেট দিছইন, যদি আমি তান গেছে বিয়া না বই আর বিয়া করতাম রাজি না অই, তাইন আমারে গুলি করি মারিলিবা। সর্বনাশ। কিতার লাগি? কিতার লাগি তুমি জানো না কুনতা? সর্বনাশ। হে বেটার এক্স গার্লফ্রেন্ড অইলো তোমার বড় বইন। তুমি তাইন ছোট বইনর লাখান, তোমার ছোট বইনর লাখান বেটায় দেখতো। তোমার উপরে দি একটা নজর দিল কেনে বেটায়? আল্লাহ মাবুদ, তুমি এখনো বুঝছো না নি তাইন কেনে আমার মুখে নজর দিছইন? তাইন তানর জিদ মিটাইবার লাগি, তাইন আমার বইনরে আর বইনর জামাইরে পেরা দিবার লাগি, তাইন এখন আমারে বিয়া করতা, আমরার ফ্যামিলিত বিয়া করতা। সর্বনাশ। এখন এ বেটারেও কিতা কইতে পারছো না। সব দোষ মাইজির, সব দোষ মাইজির। মাইজি একজন যন্ত্রণায়ও আমি। আর মাইজি আবার কিতা করছইন? এ বেটারে আমি ইখান তনে আনতাম পারতাম না, বুঝছো? এ বেটা যে বেটার হউর বাড়ি গেছলো, 14 শিকর ভিতরে, জেলো। আমি কইছিলাম বার করতাম না, বুঝছো? মাইজি একজনর লেলানির কারণ। অত কোয়ালিটির কান্দা জানো নি আমার মাইজি, বুঝছো? ইতা কান্দা যদি তুমি দেখো না নি। ববিতা, আনোয়ারা যেনে, রাজ্জাকর লগর। ফুয়া নানি। তেরা fail, cinema fail, Bangla cinema fail আমার মাইজির গেছে। এখন কিতা করতায় অখান চিন্তা করো। বউ ডাকতা নি না ভাবি ডাকতা, তুমি বুঝো, তুমি সিদ্ধান্ত লও। অত লাম্বা মাথাত যাইও না, আমার এমনে মাথাত কাম করে। তোমার ভাই আমারে কি হুমকি দিছে? ওলা ধরিলছে আমার মাথাত বন্দুক। আল্লাহ মাবুদ, বন্দুক না, ইটা পিস্তল। তে তুমি পিস্তল দেখিয়া ডরাই গেলায় কেনে? ও সোনার মাই গো, মাই, ইতা কিতা মাতরায়? আমি ডরাইতাম নায় নি, আমার কিতা জানর মায়া নাই নি? ও নি প্রেম, ওতা নি প্রেম, কইছলায় নু শয়নে, স্বপনে, জীবনে, মরণে। কিতা কইছলায়? কইছলায় বাঁচলে দুইজন একলগে, মরলে দুইজন একলগে। আর সাধারণ পিস্তল দেখিয়া শেষ। ভাবি ডাকতায় না, প্রেমিকা ডাকতায় না, বউ ডাকতায়। আমার কথা বুঝো। আবেগে পিস্তল ইটার ভিতরে গুলি আছে কি নাই, তাও। আমার কথাটা বুঝো, তোমার ভাইরে আস্তা গাঁওর মানষে বালা করছে না, তাইন যে কিতা বন্দুক লইয়া আছে না, কেন বালা করছে না? তাইন বন্দুকো গুলি থাকতো, তোমার কে কইছে? হুনো, আবেগে বহুততা মাতা যায়, বাট বাস্তবতা খুবই কঠিন। তাইন খালি আমারে হুমকি দিছইন না তো, তাইন আমারে উঠে ওলাও কইছইন, যদি আমি বিয়াত রাজি না অই, তাইন আমার দুলাভাইরে গুলি করি মারবা। এবলা বুঝো, আমার দুলাভাই যদি মারা যায়, আমার বইন অইবো বিধবা, বিধবা। তে আমি চাই না এক ভালোবাসার লাগি আমার পুরা জীবন নষ্ট হোক। তুমি কিতা করতা তুমি তোমার বুঝো, আমি যাই, ডিসিশন জানাই আমার বাদে। সর্বনাশ, সর্বনাশ, আইজ হকলতা কইলাম না। মাইজি আর ভাই, আইজ কিবা কানো ভাইর আগে আমি জেলো যাই, 14 শিকর ভিতরে। কুনটার সিদ্ধান্ত নিমু ঠিক নাই। ভাই, তুমি কুনানো আত দিছো কইতা? তোমারে নায়, যাওগি, তোমারে নায়। তোমার বইন নিজে এত শুনি। এই তুই দৌড় মারি এলি? দৌড় মারতাম না তে। পিস্তল দেখলে মাঝে ডর করি। জানে বুঝতে লালার বাইরে। চিন্তা করছো না? কত বড় কাম বাড়াই রাখছো তুমি। অনেক দিন মরে যদি কোথায় দায়ী খেতে থাকবো। ওই যে মরতো দুদিন হার্ট অ্যাটাক করিয়া। জানে তোরা অত কাম। ও দুলাভাই, তোমারে কিতা গুলি উলি করছে নি? এই, তার কিতা অত বড় সাহস অই গেছে নি, হে, যে আমার সামনে আমার জামাইরে গুলি করতো? ওই গো, অখন যে জামাই ফুয়া গইছো, হিগুর সামনে তো উচা গলায় মাততা পারলায় না। যা মাতবা তো আমি মাতিছি। অখন কও তারে আইতো, একবারে টানা, ও মানে। গাছ কে রইছে ইনো? ও সেরা নিয়া রাখছে ইখানো। ইখানো মাঝে সেরা নিয়া রাখছো কিতা, কও যেন বা? ইটা খালি আম্মার কাম, আম্মায় খালি আসুনি গাছ লাগায়। এনে বড় ভিতরে গাছ লাগাইতে? পাগল অই গেছো নি? আইনা তো অইছে না কারণ। অখন আইনা রাখছইন, বাগানো লাগাইবা। খালি গাছ লাগাই, খালি গাছ, গাছ লাগানি বেশি বালা, ঠিক আছে? আচ্ছা, আমরা এই মাত মাতো, ও সাবেকর মাত মাতি, তো সাবেকর কথা কইলাম আর কি। একটু তাই বাড়ি ঘর চিনে নিবে, এই বুঝবো নি? ওই বাড়ি চিনি। আমার, আচ্ছা, এই যে ওই গো, সুমি কই? আফা তো বাড়ি গেছে। সর্বনাশ করে দিছে, সর্বনাশ করে দিছে। ওরে ফোন দেবে, ফোন দিয়া না, যদি রাজি না অয়, তুই এক টেঙ্গো ধরবে, আমি এক টেঙ্গো ধরবো। কেনে? আমি বড় বইন অইয়া কেনে তার পাও ধরতাম? মাইদানুর চাস নি, তোর সাবেকে আমার কুলি উড়াই দিত, বিধবা অইতে। দুলাভাই, কিতা অইছে বুঝছি না। কুলি অইছে উড়াই দিত। তে সুমি আপার পাও ধরতে কিতার লাগি? তোর বয়স না অইতো না, মামলা পড়িলিমু। কিতা মাত মাত? তাইরে দিয়ে ইজি মারানি গেল, এগুলো তো চলে যেত না। এরকম উল্টা পাল্টা মাত মাতিও না, তাইরে কেনে ফোন দিতাম? আও, বিষয়টা লইয়া গিয়া আম্মার লগে মাতি। জানে কিতা কয়, মাইরে নরি, আমারে তুই কস সিধা আটতে বইতে, হে? সিধা তুই লাগি তুই। আম্মারে রাজি করি দাম লাগি। আগে তো কইন্যারে রাজি করাইতে অইবো, এরপরে না কইন্যার মারে রাজি অইতে অইবো। দুলাভাই, ইতা কিতা মাতো? কিছু বুঝি না, কইন্যা, কইন্যার মা। মাইরে নরি, ফাঁক, কথা ফাঁক আমি করি না, বুঝছো নি? তোমার বয়স অই গেছে রে, কথা বুঝিল তাই, হে? আচ্ছা, অইছে। তোর বয়স অইলে তোর এদিকে হাম চালা আচ্ছা, দিবে। তুমি কিতা উল্টা পাল্টা মাত মাতো তোমার? অইছে গো বইন, তুই আর মাতিস না, আর বালা লাগে না। আটো করো, আটো করো, কি আর যা করার করবায় না, যাও। কিতা যা করার করবি নে? কুলি তো আমার যাইতো, তোর যাইতো নি। তুই কেউ চিন্তা করতে না আগ থাকি? আচ্ছা, আটো, আটো। ফোন দে, তাইলে ফোন দে। আচ্ছা, আচ্ছা, কি মনে হয়? এ রে, দিয়া। ও ফুত, ও ফুত, অখনো সময় আছে রে ফুত। একটু তো তুই শান্তি হ, বুঝছস নি? তুই যেলা চলাফিরা করস, তোর জানর লাগি তোর মায়া নাই, আমার রাইতে অইলে ঘুম নাই। বর্তমানে 8-10টা মামলা আছে তোর উপরে। কোন সময় কোন মামলায় কোন রায় দিব, আল্লাহ মাবুদে জানইন, আমার তো রাইতে অইলে ঘুম লাগে না। আল্লাহ মাবুদ, তোমার যদি রাইতে ঘুমে না ধরে, তে আমি আর কিতা করার আছে কও চাই? আমার কিচ্ছু করার আছে? তোমারে আমি কইছি, ফালতু টেনশন করতায় না, আমারে লইয়া অন্তত পক্ষে ফালতু টেনশন করতায় না। ও ফুত, তোর জানর লাগি তোর মায়া নাও থাকতে পারে। আমি জানি আমি তোরে কত কষ্ট করি পালছি, তোরে লই আমার কত স্বপ্ন আছিল, তুই পুলিশ অফিসার অইতে, আইজ তুই সন্ত্রাস অইলে। আমি কিলা মা অইয়া এখান দাঁড়িয়ে থাকবো? আমার তো রাইত পোহায় না, দিন যায় না, আমি কিতা করতাম? ও ফুত, তোর লাগি আমি মানষর কাছে মুখ দেখাইতাম পারি না, আত্মীয় স্বজনর কাছে মুখ দেখাইতাম পারি না। মানষে কয় গুন্ডার মা, সন্ত্রাস মা, সন্ত্রাসর মা, খুনির মা, কত মানষে আমারে কয়। ইস, ঘরো আইয়া হারলেও খালি gain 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 করো। ইস, কিতা একটা জিনিস তোমার লগে শেয়ার করতাম না, আমার মাথায় কাম করে না। ইস, গেলে গো মাইজি, আমার মনে হয় তোমার কি সাব্বাস, সাব্বাস। ভাইসাব, আইজ তুমি প্রকৃত গুন্ডা। মাত, মাত। গুলি মার, গুলি মার। মাইজির মাথা গুলি উড়ে যাও। মারো। আমার মাথায় কাম করে না, আমি কিতা কইতাম আসলে মাইজির লগে একটা জিনিস শেয়ার করতাম আসলে। তুই আইও বাবা, বাবা। বারোটা বাজছে না ভাইসাব এখন। বারোটা বাজবো। তুমি কিতা লাগাইছো? তোমার খেয়ালটা কিতা? মাইজি, আমি কইছিলাম রে তোমারে, মানুষটারে জেল তনে বার করতে। এই মানুষটার লাগি নানি একমাত্র পারফেক্ট জাগা অইলো জেলখানা। বুঝছো নি? বার করতায় না। তাই জেল তনে বার অইলে কিতা লাগাইছো এখন? বর্তমানে তার অবস্থান কিতা জানো? এ আমি কিতা লাগাইছি কও তুমি? তুমি কও আমি কিতা তাই লাগাইছি? কারে বিয়া করতা পাগল অইছইন জিকাও চাই। বিয়া করতো? কারে বিয়া করতো? ওই ও, ও কথাখান মাততাম আছি। তুমি রে গো মাই gain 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 করি, ও কথাখান তুমি আমার মন থাকি করাই দিছো। আমি তো বিয়া করতাম চাইরাম। কারে বিয়া করতে চাই? কারে বিয়া করতে চাই? নাম কও। মাইজিরে নাম কও, কইন্যার নাম কিতা? শুনো আম্মা, তাইর বইন শায়লা, শায়লায় আমারে ধাক্কা দিল। আমার লগে বিশ্বাসঘাতকতা করি আরো ফুয়ার গেছে বিয়া করিল, আমি জেলো যাওয়ার পরে। এর লাগি আমি কইছি তাইর বইন সুমিরে বিয়া করবো। তাইর বইন সুমিরে? বুঝছো না নি মাইজি? ইরন চাচার ফুরি বড় বুঝে শায়লা। শায়লার লগে তান আসতো এই সেই এই সেই। তাই আমি দাবা দিতাম না, আমি জেলো যাওয়ার বাদে তাই আমার লগে গাদ্দারি করিয়া বিয়া করি দিল আমার পেটে গেছে। তুমি কোনটাতে, তুমি সান্ডাতে তোমার গেছে বিয়া করি দিতা কইতো। ও তো ইয়ার বেটার গেছে বিয়া কইছে, ও নম্র ভদ্র একজন ব্যক্তির গেছে বিয়া কইছে। কেউ দেখবো মাখালি করতেছে বিয়া কইছে, তুই বুঝোস না। ওখান তাই চাইরা শায়লার বইন যে হুরুকু সুমি। ও ফুত, যে ফ্যামিলির মানষে তোমারে দাগা দিলাইছে, তো তুমি কেনে বিয়া করতায় এখানে? আমরা অন্য খানো যাইমু। না গো মাই, অন্য খানো তো যাওয়া যাইতো নায়। আমি ওগুর বইনরেউ বিয়া করবো, প্রতিশোধ নিবার লাগি বিয়া করবো। আমার শরীলো প্রতিশোধর আগুন দাউ দাউ করি জ্বলে। নে বাবা, ইগুরে যে তুমি বিয়া করিলিতায়, ইগুর সম্বন্ধে যাচাই বাছাই করছো নি? ইগুর সম্বন্ধে কিছু জানারও তো তোমার দরকার। ইগুর আর কেউর লগে সম্পর্ক আছে নি, ইটা তোমার জানার দরকার নাই? সম্পর্ক আছে নি না নাই, ইটা দিয়া আমি কিতা করতাম? যদি কুনুগুর লগে সম্পর্ক থাকে থাকে, গুল্লো করি ইগুর মাথা খুলি উড়াই। ও ফুত, কার মাথা খুলি উড়াইতে? ইগুর লগে তো তোর ভাই। আমার ভাই কিতা? সম্পর্ক? হুনো রে, ওই যা। খানা খানা ঘরর মাঝে মাইর খাই। ইগুর লগে আমার বহুত দিনর সম্পর্ক। বুঝছো? তুই মাইর আমি আনলাম না, তুই আনলে। মাইজি, কথা বুঝাইয়া কইছি, মাইর আমি আনলাম না, হে আনলো। ইগুলো তো সম্পর্ক, ইগুলো তো বিয়া করছত না। আমি ডাইরেক্ট বিয়া করতাম নি। ও ফুত, এর লাগি তোর ছোট ভাইর যার লগে সম্পর্ক, তারে তুই বিয়া করিলিতি নি। মাইজি রে, তোমারে আমি একটা জিনিস বুঝাইলাম না, কেন প্রতিশোধ নেওয়া লাগে? অন্য লাখান ওর বাপের বাপ প্রতিশোধ। ওই। বিয়া করিয়া কিতা প্রতিশোধ? আমার কথা আমি বুঝবি, তুই গরম অইস না। আমি যদি তাইরে বিয়া না করি, তাইলে আমি শায়লার লগে প্রতিশোধ নিমু কিলা? আমি তাইরে বিয়া করিয়া শায়লার এবং শায়লার জামাইরে উল্টাই বেড়া দিতাম। কিতা বলছো? থাকো। হুনো মাইজি, আমি বিয়া করবো। বুঝছো নি? আর যদি তেলে বিয়া করস না নি, তুই গুল্লো করিয়া খার কুল্লু উড়াইবো আমি নিতে পারি। ই এখান পাইছে গুল্লি করে খালি গুল্লি উড়াইবো। কতই কইছিলাম রে বৌমা, ইগু তো আমাদের জেলো, ইগুরে জেলোর বাহরা তো না, ইগু জেলোর জুকা। বুঝছো? ইগু জেলোর বাহিরর জুকা, ইগুরে বাহিরে আনার কোনো দরকার নাই। ইগু বাহিরর মানুষ না, ইগু বন্দিখানার মানুষ, বন্দি থাকতো। হুনো মাইজি, আমি পুলিশ ফোন করিয়া আনাইয়া নাই। আর বড় গাই যে এক মশা কইয়া, আবার ধরাইয়া দিমু তোমার সন্ত্রাস পুয়ারে। ই কিতা কস বেটা? তোর আপন ভাই, তুই কামটা করবে কিলা? আচ্ছা, তোমার আপন ভাই। ও তো মোবাইল বন্ধ রাখছে। তো বন্ধ। কিতা আয় না খালি, না কুনুগুর লগে গেল কি? এরা হুনো, কম মাতো, কুনুগুর লগে গেল কি নি, এটা চিন্তা কররা। তা আচ্ছা, আমারে একটা জিনিস বুঝাও চাই, তাই কিতা ঘরো যাইতো না নি? হ্যাঁ, ঘরো গেলে তো মাততে পারতা। এখানে যখন আমরা হারা খাইবো, তো ওইগুর মাঝে তাই গুরুত্ব দিব বেশি, এরকম বুঝো না তুমি। তাই এমনেও গুরুত্ব দিল নে, আও ঘরো গিয়া বই গিয়া। কম মাতো। আরে বুঝাই দে। ইস, আমার উপায় তো উপায় তো পারতাম না। আজ সুমির গায়ে হলুদ, কাইল সুমির বিয়া, পরশু সুমি যাইবা গিয়া ঢাক ঢোল বাজাইয়া। দুলাভাই, কার গায়ে হলুদ? তো তুমি গায়ে তো গান গাইরায়, কিতা বিষয় কিতা? দেখলে বাজে চক্কর দিরায়। দুলাভাই নজরে গান পড়ছে তো। খুব করি বাজাই দিমু, বুঝছো নি? বাজাই। ওখানে আর একলা চক্কর দিতে নাই, দুইজন এক লগে চক্কর দিবায়। কিতা বে আফা? দুলাভাই ইতা কিতা কইরা? কিতা কইরা তাই? আর তাইরে ঘরো কি আনলো তোমার? রুমা তো বুঝো না নি? এরে, এমন দামান ভাইয়ে রেডি করছি, বুঝছো না নি দুলাভাই? বুক উঁচা করি আটতে পারবায়। ঠুমকা দিদি মানষর লগে মাততে পারবায়, বুঝছো না নি? সবে ডরাইবো, তোমারে দাম দিব, ডরাইবো। দুলাভাই, তুমি আমার দামান রেডি করার কোনো দরকার নাই, আমার দামান এমনেও রেডি আছে। আদুর হই, তাহলে তুমি তো ভালাই তো। তার যখন কইলো, তুমি ও বোন, বিয়া আইজ অইলে অইতো, কাইল অইলে তো বইবি, বইবি না, আমরা তো তোরে বিয়া দেওয়া লাগবো। এখন তুই বিয়া বই যা, তোর আতো নানি তোর দুলাভাইর জীবন। তুই কিতা মাতস বে? আমি তো কুনতা বুঝরাম না। আমার আতো দুলাভাইর জীবন মানে? মানে, ও তো কইলাম, তুই বিয়া বই যা, তোর দুলাভাইর কিচ্ছু অইতো না। আর নাইলে ওই সাবেক যে তোর দুলাভাইরে মারিলি। ও আচ্ছা, আচ্ছা। তুমরা দুইজনে মিলিয়া টেক্কা খানো রইয়া তুমি তাইন গট খালি কররায়। আমারে তার গেছে বিয়া দিবার লাগি। ইটা তো তার কথা ঠিকও আছে। হে তো সেই কথা আমারে আগেও কইছে। ঠিক আছে, কত সুন্দর স্মার্ট ফুয়া। কি? আমি অইলাম কি সিধা সাদা মানুষ, হে কত স্মার্ট ফুয়া। দুলাভাই যত স্মার্ট হোক, আমি তারে বিয়া করতাম না। হে একটা গুন্ডা, আমি গুন্ডারে কিলা বিয়া করি? আর তাছাড়া সবচেয়ে বড় কথা অইলো গিয়া, তার ছোট ভাইর লগে আমার সম্পর্ক, তো আমি তারে বিয়া কিলা বিয়া আর দূর যা, তুই তো বড় বাপ রে। আচ্ছা, তুই একটা জিনিস চিন্তা করি দেখ চাইন। মনে কর একটা পাজারো গাড়ি, তুই এই মনে কর জন্তার পাজারো গাড়ি সামনে রাখা আছে, আর ফরুস্টকে খান সামনে রাখা আছে। তুই কোন গাড়ি নিবে? ফরুস্টকে উঠবে না পাজারো উঠবে? আমার যার লগে বন্ডিং ভালা অইবো, আমি তার গাড়িত উঠবো। গাড়ি আমি দেখতাম না, যার লগে আমার ভালা সম্পর্ক আমি তার লগে। তোমারে আমরা পাজারো তুলতাম চাইরাম। তার জুট এসো নে, আমি পাজারো উঠতাম চাইরাম না, আমি তার ছোট ভাইর লগে আমার ছোট ভাইরে ভালা পাও। বুঝাও, বুঝাও। দুলাভাই, আফারে ঠেলাঠেলি করিয়া কুনু লাভ অইতো না। আমি কিতা বেবুঝ নি? তাইন আমারে বুঝাইতা, আমি বেবুঝানি করে রাখো তুমি, বুঝছো নি? হুনো, তুমি তাইন তুমার তান স্বার্থর লাগি আমারে চাইরাও গুন্ডার গেছে বিয়া দিতায়, না নি? তুমার তানে হুমকি দিছে, তুই ওগুর লগে প্রেম করছস, বেইমানি করছস, অখন তোর লগে জিদ ফিরাইতে পারে না, অখন তুই আমারে ঠেলাইয়া বিয়া দিলাই রে, আমার লাইফ নষ্ট করতে। তুই বইনা কিতা কিলা পারলি? এ শালা, সুমি কি চিল্লাইরা এখানে? কিতা অইছে? তুমার ফুরিরে জিগাও কিতা অইছে? আমার লাইফ নষ্ট করতে করি তারা দুইজন জিনছইন। আচ্ছা, তাইলে কিতা বিয়ার শাদী আমরা দেওয়ার কর্তব্য নাই? এর লাগি কিতা তুমি তাইন আমারে গুন্ডার গেছে বিয়া দিলাইতায় নি? আমার লাইফ নষ্ট করতায়? এ বেটি, আমি বুঝলাম না, কে কারে বিয়া দিলার আর কারে গুন্ডার গেছে বিয়া দেওয়ার? তুমার ফুরিরে আর তুমার ফুরির দামানরে ভালা করি জিগাও। ইতা আমি কুন্তা জানি না, জিগাও তুমার ফুরিরে, কিতা চার তাই। ও বেটা, দামান বেটা, আমারে বুঝাইয়া কও চাইন রে বা। আম্মা, আমি কিতা আপনারে বুঝাইতাম? আপনার ই ফুরিরে যদি সাবেকর গেছে যদি বিয়া না দেই আম্মা, বুঝছো না নি? তে আপনার ও ফুরিও কিন্তু বিধবা অইযিবা। টুস মারি আমার কুলি উড়াই দিব, হুমকি দিলাইছে আম্মা। কে কুলি উড়াই দিব? আম্মা, অত টেক্কা খান, জেল থাকি ছাড়া পাইলিছে, এখন রাস্তাঘাটো পাইলেও খালি ডিস্টার্ব করে আর হুমকি দেয়, সুমিরে যদি তার টাইন না বিয়া দেয় তো তাহলে মারি দিবো। ওই আম্মা, আমার কুলি উড়াই দিবা আম্মা, বুঝছো নি? আর আমার যে কুলি উড়াইলে আম্মা, বুঝছো নি? তাই ও বেটা, দামান বেটা। তোর দাদা পিস্তল তো, তোর দাদা পিস্তল। আমি দুলাভাই, তোমার কুল্লি বাঁচানির লাগি কি তখন আমি আমার লাইফ নষ্ট করি? তোর মুখ বন্ধ কর, তোর মুখ বন্ধ কর। ও বা দামান বেটা, হে হেদিন জেল খাটলো, এখন আবার খাড়া খাড়া বার অই গেছে। আর তার মতো কুনি আসামির গেছে আমার ফুড়ি বিয়া দিলে মনে। আম্মা, আপনি তো আপনারই ফুড়ির লাগি মায়া নাই। ও বাবা, আপনি চাইন নি ফুড়ি বুঝতে বইতো। আমার ফুড়ির লাগি মায়া আছে। আমার ও বয়সে আমার তো কোনো বাচ্চার মুখ দেখছি না, কুলি উড়াই তো। ও দামান বেটা, হুনো, ইটা কিতা মগর মুল্লুক নি, হি? হে যেলা মনে চার ওলা তোমারে জিও করে। আম্মা, ব্যাপারটা আপনি বুঝরা না তো। হে অইলো গিয়া সন্ত্রাস, বুঝছেন না? হে যেটা ইচ্ছা তা করতে পারবো, আপনি যেটা ইচ্ছা এটা করতে পারতেন না। আপনার কাছে আছে নি? বাবারে ফুতরে, তোর সাজা তার কাছে আছে। বাবারে ফুতরে, আমি বুঝরাম, আমি তার বাড়িত যাইমু, তার ভাই আছে, মা আছে, হনো বইমু, বইয়া একটা সমাধান অই যাইমু। সমাধান অনো অই যায়, তুমি আম্মার পাও ধরো, আমি তাইর পাও ধরি। পাও ধরলে লাভ অইবো না, বিয়া বই যাইমু না, একটা গুন্ডার গেছে, আমার খাইয়া কোনো কাম নাই। ও বা দামান বেটা, তুমি নার্ভাস অইও না, তুমি আমার লগে আও, দেখি হে কিতা করতে পারে। যাও, আমার লগে যাও। আমি কেন মাততাম না? আপনি মাতো। আমি মাতমু। আমি হুনমু। আল্লাহ, ডরাও কিতা লাগি, আম্মা? এই, তুমি করে যাও, আও আমার লগে আও। মাথার কুলি উলি উড়াই দিব। আর হুন, আমি বইন দেখছি, বলি তোর লাখান বইন আমি জীবনেও দেখছি না, স্বার্থপর। নিজর জামাইর লাগি আমার লাইফ নষ্ট করি। এ, সুমি, তুই কয়টা বউ বুঝলি রে? সুমি। ও ফুড়ি। না, বেশি বড় গলায় মাতিও না। টুস করে দিব তো, এটা কোথায় গেল? আমি আছি তোর লগে, মাতিস না। আচ্ছা। এরে, গুসুর গুসুর ফুসুর ফুসুর না। যা মাতবায় টেবুলো মাতবায়, ওপেন মাতবায়। না, না, আচ্ছা, একটা জিনিস বুঝি না আম্মা। আপনে কিছু মাততে অইলে জুরে মাততা, টেবুলো মাততা, এগু তো ঠিক। দেশা তো সুন্দর করবো। ফুসুর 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 মাত কিতা গো? ভাইসাব, আমরা কিছু মাতছি না ফুসুর ফুসুর? মাতছইন না, মাতইন না। আম্মা মাতছইন? মাতইন না, অসুবিধা কি না? ও, মুসলিম মা। কুলি তো রে ভাই টার্গেট করছে আমার। ভাই কথা কইলাম। আপনে কিতা কইবা? মরলে তো আমি মরমু। না, এটা মুখ বন্ধ করো, আমি মাতমু। আচ্ছা, মাতো। আচ্ছা গো বইন, আমি আপনার গেছে আইছি এক দরকারে। আপনার ফুয়ায় যে একটা অবস্থা লাগাইছইন, আমার ফুড়িরে শান্তির পাটা নাই। এর বাদে যে ঘন্টায় ঘন্টায় তোমার ফুয়ায় ব্ল্যাকমেইল কররা, ইটা কিতা ঠিক কররা না? আমরা কিতা আইনর আশ্রয় লইতাম নি? কিতা কইতা? আচ্ছা, আমি নাই তো। আম্মা মাতছইন। না, না, মুখ বন্ধ। ও ভাই সাহেব, আইনর আশ্রয়। আইন, থানা, পুলিশ তো আমারে দেখাইন। আমি টেক্কা কান্দে দেখাই। আমি যে একটা টার্গেট করি, অত ফিল করি। বুঝছো নি? চুপচাপ থাকবা। কিতা লাগাইছো? একটা তো সময়সীমা আছে। বাড়িত মেহমান আইছে, তাও যে সেই মেহমান নায়। আমরা বাড়িত যে আম্মা আইছইন, আমরা সুবাই। ওই চাচি আম্মা? চাচি আম্মার কথা কইলাম, চাচি আম্মা যে আমরা বাড়িত আইছইন, আমরা সুবাই। চাচি আম্মায় কিতা কইন অখান হুনো। ও ভাইসাব, প্রেম যে জাগাত করছইন, ডরাইয়া পারতা নায়। চাচি আম্মা তাই লাগে না। পয়লা যে আম্মা ডাকছইন, মানে, হুবু শ্বশুর আর কি, অনু তো হোকা। ও ফুত, উল্টা পাল্টা করিও না রে বাবা। যেহেতু তোমার হুরু ভাইর ই ফুড়ির লগে সম্পর্ক, আর ই ফুড়ি তো তোমারে ভালা পায় না রে ফুত। ইস রে গো আম্মা, তোমরা আমার ইমোশনটা বুঝরায় না। আমি কইলাম, ই ফ্যামিলিত আমি বিয়া করা লাগবো। এরে, আচ্ছা, আপনার ফুড়ি আরেকজন আছে না? জি, জি, ভাইসাব। আসলে, ও তো ছোট ভাইসাব, বয়স কম। বয়স কত আম্মা, কোন আনে? ও তো রে বা, 16 বছর 2 মাস। 16 বছর 2 মাস, কোনো সমস্যা নাই। ইটা 18 বছর বানাইলে, 18 বছর বাদে বিয়া করি। কিতা, কিতা বিয়া করি ভাই? ইটা মগর মুলুক নি? কাজি দেখিয়া পিস্তল ধরি দিবায় নি? দুইটা কইবায় নি, 20 বছর বানা। যেটা মুখে দিয়া আইলো ওটা, যেটা মনে কইলো ওটা। আচ্ছা রে বা, 18 বছর তো অইবো। বয়স তো আর ইখানো আটকিতো নায়। আটকিবো নি? দৌড়িব সামনে দিয়ে। অয়, বয়স তো দৌড়িব। আপনি অপেক্ষা করুন। আমি প্রয়োজনে 16 বছর 2 মাস, তাই কত? 1.5-2 বছর। আমি প্রয়োজনে আরো 1.5-2 বছর অপেক্ষা করব। আমি ও ফ্যামিলিত বিয়া করব না। হুনছইন আম্মা? মাতর যদি হুনছইন। ই ফ্যামিলিত যদি তাইন বিয়া করে, তাও করবা কিতা? আমার হালিরে বিয়া। আমার হালিরে বিয়া করলে তাইন আমার হুরু ভাই এটা অইছে কিনা? তাইন আমার বড় ভাই। কিতা করবা রে ফুত? আপনারা কিতা করবা আমি জানি না, কিন্তু ইগুর গেছে আমার হুরু ফুড়ি বিয়া দিয়া আমি হুরু ফুড়ির ভবিষ্যৎ নষ্ট করতে পারতাম না। ওইটা মাত মাতলা নি আম্মা জান, ওইটা মাত মাতলা নি আপনি। তে বড় তো এগুর ভবিষ্যৎ নষ্ট করিলউক্কা। আমার মার কুল থাকি আমারে দূরে থাকি তুলিলউক্কা। আপনার পক্ষে মাত কইছ। খালি মাত কইতো নায়, ভালা করি বুঝাউক্কা, নাইলে দেখরা তো। কুলি উড়াই দিবা, এটা তো বুঝলাম। আম্মা, মাতুন না। এটা জিনিস যখন লাইনো আইছে, তখন আপনি বেলাইনা কি দাঁড়াই মাতরা, ওই, আচ্ছা, একটা ফোন আইছে, ভাই সাহেব। ইস, অসময় ঠিক গেল। শুভ কাজো ডিস্টার্ব কে দিল ভাই সাহেব? হয়। খুলি তো তার, তার খুলি। তার খুলি উড়াই। একটা কথা কউক্কা। জয়। কিতা করবায় রে গো বইন? আমার ফুয়াগু জিদি এক রুক্কা। যেখান কয় ইখান করিয়া ছাড়ে। আর বিয়াও তো করতো চার, মাইনষে লইয়া আসতো না গো বইন, মানিল। ওই, ওই, ওই। বইন, আমারে কিছু সময় দিতে অইবো। আমার ফুড়ি ছোট রইছে, আমারে বুঝার দরকার। না, না, বড় অইছে তো। আলহামদুলিল্লাহ, কথা কই দেন না। কুলিটা বাঁচাও, কোন ধরনের মুক্তি? আলহামদুলিল্লাহ। কই যাবো, কই যাবো? ভাই সাহেব, ভাই সাহেব, আপনি আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ও ভাই সাহেব।